అతని తల్లిదండ్రులను దివ్య రసాభావమునందు ముంచినవి. నందమహారాజు వంటి బ్రజవాసులకే ఆ సంఘటనలు ఆనందదాయకములు గాని బ్రహ్మము పరమాత్మలను ధ్యానించు నిరాకారవాదులకు కాదు. అరణ్యమునందు కొన్ని మార్లు రాక్షసులచే ఎదుర్కొనబడినప్పుడు శ్రీకృష్ణుడు ఆశ్చర్య చకితుడైనట్లు గోచరించేడివాడు. కాని అతడు వారిని సింహపు పుల్ల వలె చూచుచూ సంహరించెను. అతని స్నేహితులు సైతము అది గాంచి ఆశ్చర్యచకితులయ్యేడివారు. ఇండ్లకు తిరిగి వచ్చినప్పుడు తమ తల్లిదండ్రులకు ఆ కథనంతను వర్ణించగా ప్రతి ఒక్కరును తమ కృష్ణుని గుణములను పొగడేరివారు. బాలకృష్ణుడు తన తల్లిదండ్రులైన నంద యశోదలకే చెందినవాడు కాడు. బృందావనం నందలి పెద్దలందరకు అతడు పుత్రుడును, సమకాలీన బాలబాలికలకు స్నేహితుడును అయి ఉండెను. గోవులు, గోవస్తముల వంటి పశువులతో సహా ప్రతి ఒక్కరికి అతడు ప్రాణమై ఉండెను. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. పరితో వత్సపైర్వత్సాంశ్చారయన్ వ్యహరత్ విభుః యమునోపవనే కూజత్ ద్విజ సంకులితాంగ్రిపే. బాల్యమున ఆ దేవదేవుడు గోపాల బాలురతోనూ గోవత్సములతోనూ పరివృత్తుడై ఉండెను. ఆ విధంగా అతడు దట్టముగా వృక్షములతో కప్పబడిన వియును పక్షుల కిలకిలా రవములతో నిండి నవియును అగు వనముల గుండా యమునా తటమున విహరించెను. సో కృష్ణుని గురించి మనం పడతన జయ రాధా మాధవ కుంజ బిహారి గోపీజన వల్లభ గిరివరదారి యశోద నందన ప్రజ జనరంజన యమున తీరావనచారి. సో శిల ప్రభుపాదులు చెప్తారు, ఈ ఒక 4 లైన్ అంతే. ఇది ఒక భజన ప్రార్థన శిల భక్తి వినోద్ ఠాకూర్ గొప్ప ఆచార్యులు రచించింది. సంపూర్ణ దీంట్లో భగవంతుడ దివ్యధామం గోలోకధామంలా భగవంతుడు నిర్వహించే కార్యకలాపాలు 4 లైన్, 4 లైన్స్. జయ రాధా మాధవ కుంజ బిహారి. కుంజ భగవంతుడు ఆ బృందావన వనం దాంట్లో భగవంతుడు ఎప్పుడు కూడా సదా భగవంతుడు అక్కడే ఉంటున్నాడు. గోలోక ఏవ నివసతి అఖిలాత్మభూత. గోలోకంలో భగవంతుడు శ్రీకృష్ణుడు మూల రూపంగా భగవంతుడు సదా స్వయం రూపంగా అక్కడ నివసించాడు. గోపీజన వల్లభ గిరివరదారి. సో అక్కడ గోపీజనులు వీళ్ళందరూ నంద మహారాజు, యశోద, సో వాళ్ళు నిత్యంగా భగవంతుడు ఈ మూల రూపంలో వాళ్ళు ఈ గోవుల్ని రక్షించుతా ఉన్నారు. సో దానికి ఆ ధామమే కూడా గోలోక, ఇక్కడ గోవులు. సో భగవంతుడు అక్కడ నిత్యంగా కౌహర్డ్ బాయ్ భగవంతుడు గోని రక్షించుకొని భగవంతుడు చింతామణి ప్రకర సద్మసు కల్పవృక్ష లక్షావృతేషు సురభీరవిపాలయంత. సో ఆ చింతామణి ధామం, ఆ ధామంలో భగవంతుడు చింతామణి ప్రకర సద్మసు లక్షావృతేషు
లక్ష ఆవృతేషు సురభి. అక్కడ అంత గోవులు సామాన్య గోవులు కాదు, సురభి గోవులు. సో అది 1-2 గోవులు కాదు, అక్కడ లక్షావృతేషు, సహస్ర లక్ష లెక్కం లేదు. అంతా ఇది మనకి కౌంట్ కూడా భౌతికంగా పెట్టే కాదు. సో అంత ఆ గోవులు ఉంటుంది భగవంతుడు ధామంలో, నిత్యధామంలో. సో భగవంతుడు ఈ భౌతిక జగత్లో అవతరించినప్పుడు కూడా తన దివ్య ధామం కూడా అవతరిస్తుంది. సో ఈ ధామం కూడా సామాన్య ధామాలు కాదు. సో భగవంతుడు అవతరించే ఈ బృందావనము, ఈ మథుర, ఈ ద్వారక, ఏ ఒక వేరే అవతారంలో కూడా భగవంతుడు అవతరించే రూపాలు, ఆ ఒక ధామాలు అంత దివ్యమైన ధామం, అది కూడా అవతరించింది. సో దానికోసమే ఆ ధామాలకి విశేష స్థలం. అది భూలోకంలోనే, మన భౌతిక జగత్లోనే ఉన్నట్లు అనిపిస్తుంది మనకు. వేరే నగరాలు, వేరే గ్రామాలు, వేరే పల్లెలు కనిపించినట్టు లేదు. ఈ ధామాలు, ఈ ప్రదేశాలు సామాన్య ప్రదేశాలు కాదు. దానికోసమే చైతన్య మహాప్రభు ఆరాధ్య వ్రజేష తనయ తద్ధామా బృందావనం. సో ఎలా శ్రీకృష్ణుడు ఆరాధనీయుడు, దేవాది దేవుడు, అలాగుననే తన ధామమైన బృందావనం కూడా ఆరాధ్య తనయ, వ్రజేష తనయ. వ్రజేష అంటే నంద మహారాజు, దాంట్లో రాజు వాళ్ళు. ఈ అక్కడ ఉండే వీళ్ళందరూ వైశ్య బిందుతో నంద మహారాజు గోవుల్ని రక్షించుకొని కృషి గోరక్ష వాణిజ్యం. సో అది కూడా చెప్తున్నారు ఇక్కడ. ఇది భౌతిక జగత్తులో భగవంతుడు చేసింది ఒకటి, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. సో ఈ దీనిగా చూస్తే వైశ్యులు అని అనిపిస్తుంది. అయితే మూలంగా ఇదిలే. వీళ్ళందరూ కూడా భగవంతుడు నిత్య భక్తులు, ఈ 3 గుణాల అతీతులు అవుతాను. ఇది ఒక ఆధ్యాత్మిక జగత్తున ఒకటి ప్రతిబింబము భౌతిక జగత్తు. ఇక్కడ కూడా మన కార్యకలాపాలు ఉన్నాయి. అప్పటికి భగవంతుడు చూపేది ఇది అవసరం ఉంది, ఈ గోరక్ష ఇది అని కూడా మనకి చూపినట్లు భగవంతుడు ఒక గోబాలుడుగా భగవంతుడు ఫస్ట్గా దూడుల్ని రక్షించేది 5 సంవత్సరాల వరకు, తర్వాత పెద్ద పెద్ద గోవుల్ని రక్షించేది విధంగా ఆ భగవంతుడు గోపాలుడుగా భగవంతుడు వివరించాడు. సో భగవంతుడు చేసే ఒక కార్యంలో ఎన్నో ఉద్దేశాలు ఉన్నాయి. సో ఇప్పుడు సో ఇక్కడ పాయింట్ శ్రీల ప్రభుపాద మనకు కల్పిస్తుంది, వైశ్య ధర్మంగా వాళ్ళు చేయాలి. కృషి గోరక్ష వాణిజ్యం వైశ్య కర్మ స్వభావజం. సో నంద మహారాజు అలాగనే అయితే 1-2 గోవులు కాదు, లక్షాంతర గోవులు. కృష్ణుడు పుట్టినప్పుడే, జన్మించినప్పుడే వాళ్ళు దానము ఎంతో లక్ష గోవులు వాళ్ళు ఇచ్చారు. 1-2 గోవులు కాదు వాళ్ళు. అంత పెద్ద ఇది నంద మహారాజ్ అనేవాడు, నంద మహారాజ్. సో శ్రీకృష్ణుడు నిత్యంగా తన గోవులు, సురభి గోవులు, సామాన్య గోవులు కాదు, వాళ్ళందరూ శుద్ధ భక్తులు, భగవంతుని సేవించడానికి ఆ విధమైన ఒక రూపాలని వాళ్ళు ధరించి వాళ్ళు భగవంతుని సేవించుతున్నారు ఆ గోవులు. సో ఎవరు అక్కడ భగవంతుడు వీడికి బృందావన వాసులకి వీడికి భగవంతుడు లభ్యమైన ఆ విధంగా. సో భగవంతుడు ఈ బాల్యలీలలో మథురా వాసులకి కూడా భగవంతుడు వాళ్ళకి భగవంతుడు వాళ్ళతో భగవంతుడు కలిసింది బృందావన వాసులు. చాలా ఆనందమయ లీలలు భగవంతుడు. ఈ యొక్క బాల్య లీలలు అంటే ఇది భగవంతుడ లీలలు, లీలా మాధుర్యం. సో దాంట్లో చెప్పేది చాలా ఆత్మీయమైన లీలలు. ఇది కేవలం ఇది బృందావన వాసులకి ఇది లభ్యమైంది. సో అది నిత్యంగా బృందావనంలో జరుగుతుంది, గోలోక బృందావనంలో, ఆధ్యాత్మిక గగనంలో. భౌతిక జగత్లో కూడా భగవంతుడు అవతరించినప్పుడు ఇది ఎవరు శుద్ధ భక్తులు, దానికి అర్హులు ఉన్నారు, అంత గొప్ప గొప్ప భక్తులు, ఎంతో జన్మాలు వాళ్ళు తపస్యాలు ఆచరించారు, వాళ్ళకి ఒక అవకాశమును కలిగించారు. సో ఇవి ఎవరు ఇక్కడ ఉన్నారు, ఇక్కడ ఈ దూడలు, ఈ గోవులు, అక్కడుండే పక్షులు, అక్కడుండే వృక్షము, బృందావనంలో ఉండే ప్రతి ఒక్కరు కూడా చాలా చాలా గొప్ప గొప్ప భక్తులు. ఎంతో జన్మం వాళ్ళు చేసిన భక్తి కార్యాల నుండి భగవంతుడు ప్రసన్నుడే వాళ్ళకి అవకాశం, వాళ్ళకి ఆ స్థానం దొరికింది. కొంత భక్తులు భగవంతుడితో నిత్య సహచర్యలు, భగవద్ధామం నుంచి భగవంతుడితో అవతరిస్తారు. ఇంకా ఎంతో
జీవులు అక్కడ ఎవరు ఉన్నారు వాళ్ళంతా ఈ భౌతిక జగత్తు నుండినే వాళ్ళు ఆ స్థానము పొందింది. వాడు ఎవరు ఏదైనా కావచ్చు. అక్కడ బృందావనం ధామంలో ఒక చిన్న క్రిమిగో, ఒక చిన్న చెట్టుగా, చిన్న పక్షిగా వాళ్ళు వాళ్ళు సామాన్యమైన మనము పక్షులు, పశువులు, మనుజులు కారు. బృందావన వాసులు అంటే వాళ్ళ ప్రతి ఒక్కరు దాంట్లో భక్తుల్లో కూడా అతి శ్రేష్ఠ భాగవతోత్తమం వాళ్ళందరూ. ఆ గోపాల బాలులందరూ తమ పూర్వజన్మమున గొప్ప ఋషులు, యోగులు అయ్యుండి అటువంటి పలు పుణ్య జన్మల పిదప వారు భగవానునితో సాహచర్యమును పొంది సమాన స్థాయిలో అతనితో క్రీడింపగలిగిరి. సమాన స్థాయి ఫ్రెండ్స్తో గేమ్స్ ప్లే చేసేటప్పుడు, క్రీడలు చేసేటప్పుడు అదేమి ఒకరు పెద్దవాడు ఒకరు చిన్నవాడు అని. ఆ క్రీడలో ఒక టైము ఒకరు విక్టోరియస్, ఇంకొక టైం ఇంకొకరు జయించుతారు. సో ఒకరే జయించారు క్రీడలు. సో కృష్ణుడితో తన ఫ్రెండ్స్ ఒక్కొక్క టైం వాళ్ళు విన్ అయిపోతుండ్రి, వాళ్ళు జయించుతుండ్రి. అప్పుడేం కండిషన్, ఎవరు డిఫీట్ అవుతారో వాళ్ళు విక్టోరియస్ వీళ్ళని వాళ్ళ భుజం పైన వాళ్ళు దీని వెనకాల కూర్చోపెట్టుకుని వాళ్ళు పోవాలి. సో కృష్ణుడు తన ఫ్రెండ్స్ నుండి వాళ్ళు డిఫీట్ అయ్యి కృష్ణుడు వాళ్ళని తీసుకొని వాళ్ళ వెనకాలి వాళ్ళని పెట్టుకొని కృష్ణుడు వాళ్ళని తీసుకొని పోవాలి. సో ఈ విధంగా ఈ కృష్ణుడితో వీళ్ళందరూ ఎవరు గోపాలుడు, సుధామ, శ్రీధామ, సేతుతో వాళ్ళ పేర్లు ఉన్నాయి, 9 మంది శుద్ధ భక్తులు. సో వాళ్ళందరూ దీనిగా కృష్ణుడితో వ్యవహరించారు అని ఇక్కడ చెప్తున్నారు. ఇత్తం సతాం బ్రహ్మ సుఖానుభూత్య దాస్యం గతానాం పరదైవతేన సాఖ్యం విజహృ. ఇంకొక లైన్ వస్తుంది, నేను మర్చిపోతాను అది. ఇత్తం సతాం బ్రహ్మ సుఖానుభూత్య చెప్తారు. వీళ్ళు శుకమునిలో వీళ్ళు ఎవరితో క్రీడించుతున్నారు, ఈ గోపాలులు ఎవరున్నారో వీళ్ళు ఎవరితో క్రీడించుతున్నారు? ఈ వ్యక్తి శ్రీకృష్ణుడు బ్రహ్మవాదులు, నిరాకారవాదులకి వాళ్ళు ఎవరు, వాళ్ళ జన్మము సార్థం చేసుకునే దానికి ఐక్యం అవ్వాలి, ఆ బ్రహ్మ ఐక్యం లీనం అవ్వాలి అంటున్నారో ఈ వ్యక్తి ఆ బ్రహ్మజ్యోతికి మూలము, ఆధారం. బ్రహ్మణోహి ప్రతిష్టాహం. సో ఇది ఆ వ్యక్తి ఎవరు? శ్రీకృష్ణుడు. సో ఈ శ్రీకృష్ణుడే ఆ బ్రహ్మవాదులకి వాళ్ళకి అవసరమైన వాళ్ళ ఇచ్చ ఒకటైన బ్రహ్మజ్యోతికి మూలము, ఆధారం. ఇత్తం సతాం బ్రహ్మ సుఖానుభూతి దాస్యం గతానాం పరదైవతేన. అంటే భక్తులకి ఇదే వ్యక్తి శ్రీకృష్ణుడు పరమ ఆరాధ్య దైవం శ్రీకృష్ణుడు. ఈ వ్యక్తి దాస్యం గతానాం పరదైవతేన. మాయాశ్రితం అంటే సామాన్య వ్యక్తులు, సామాన్య జీవులు భగవంతుడిని చూస్తే కూడా కృష్ణుడిని కూడా ఒక సామాన్య వ్యక్తి అనుకున్నారు. కృష్ణుడు ఉన్నప్పుడు కూడా, ఇప్పుడు చెప్పేదే మాట. ఇప్పుడు ఎంతో మంది మనము కూడా అవగాహన లేకున్నప్పుడు కృష్ణుడు ఒక సామాన్య ఏదో ఒక హిస్టారికల్ పర్సనాలిటీ అనుకోనొచ్చో, లేకపోతే అదొక మైథాలజీ అనుకుంటామో, ఇంకొకటి అనుకుంటాము సామాన్యం మనుషులు. ఎప్పుడు ఎలా అట్లా అనుకుంటాము? మాయాశ్రితానాం. మాయ భగవంతుడు ఈ 3 గుణాలు ఉన్నాయి కదా, అది మనకి రాజస తామస సత్వగుణం, ఇది మనకి కప్పబడి అప్పుడు ఉండే వరకు భగవంతుడు అవగాహన కాదు. ఇట్లా ఒక మేఘము మనకి అది కప్పబడితే సూర్యుడు కనపదు. సూర్యుడు ఉండొచ్చు, అదే ఆ మేఘం నుండి మనం కప్పబడిన కారణం మనకి సూర్యుడు కనపదు. సూర్యుడు ఎప్పుడు ఉన్నాడు, ఎల్లప్పుడూ ఉంది. ఒక్కొక్క సమయము మేఘాలు అదని కవర్ చేస్తాం. అలాగే మనము మాయ దీని నుండి కప్పబడినప్పుడు ఈ గుణాల నుండి మనకి అవగాహన కాదు. సో కృష్ణుడు ఈ గుణానికి అతీతంగా ఉన్నాడు. సో మాయాశ్రితానం నరధారకేణ. సో మాయా ప్రభావంతో సామాన్య వ్యక్తిలో ఇదే కృష్ణుడిని, ఇదే దేవాది దేవుడిని, ఇదే బ్రహ్మజ్యోతికి మూలాధారుడైన వ్యక్తిని సామాన్య ఒక జీవుడుగా భావించుతాడు. సో వీళ్ళు ఎవరు ఈ గోపాలలో క్రీడించుతున్నారో ఇదే సేమ్ వ్యక్తి శ్రీకృష్ణుడు దేవాది దేవుడు. ఎలా వీళ్ళకి దొరికిందే స్థానము? వీళ్ళు కృత పుణ్యపుంజ, కృత వాళ్ళు చేశారు పుణ్యకర్మాలు అంటే సామాన్య పుణ్యకర్మాలు కాదు. సామాన్య పుణ్యకర్మాలు అంటే ఎవరికో కష్టంలో ఉన్న వాళ్ళకి సహాయం చేసేది, ధన సహాయం కావచ్చు, ఇంకొకటి ఆరోగ్యంగా ఏమో చేసేది కావచ్చు, ఏదేదో విధమైన హ్యూమానిటేరియన్ యాక్టివిటీస్ పుణ్యకార్యాలు ఉన్నాయి. సో వీళ్ళు ఆ విధమైన పుణ్యాలు కాదు, భక్తి కార్యాల పుణ్యాలు
కృత పుణ్య పుంజ అంటే ఇంత జన్మ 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 పర్యంతం వీళ్ళు ఎంతో జన్మాలు వీళ్ళు చేసి ఆ ఒక స్థానం పొందారు కృష్ణుడితో సమానంగా వీళ్ళు వ్యవహరించేదానికి, సమానం కృష్ణుడిని క్రీడించేదానికి వీళ్ళు వివరాలు చెప్తున్నారు. వాళ్ళు నైట్ టైం కూడా వాళ్ళకి ఆధ్యాత్మిక గగనంలో గోలోకధాంలో వాళ్ళు భౌతిక ఇది లేదు, వాళ్ళకి భౌతిక క్లేశాలు, భౌతికమైన ఆటంకాలు లేవు. భౌతిక దేహంకి ఉంది, కొంత టైం అయినాక మనకి ఆయాసం అవుతుంది, కొంత రెస్ట్ తీసుకోవాలి అనిపిస్తుంది, ఇంకొంత నిద్ర చేయాలి అనిపిస్తుంది, కొంత ఆహారం తినాలి అనిపిస్తుంది. ఇది అంతా భౌతిక దేహానికి ఇది అగత్యాలు. అయితే ఆధ్యాత్మిక దేహానికి ఇది ఏది లేదు. సో అక్కడ భగవంతుల దివ్యధాం గోలోకధాంలో కావచ్చు, లేకుంటే భగవంతుడికి అవతరించినప్పుడు ఈ బృందావనధాంలో చూపే లీలలా కావచ్చు, తన శుద్ధ భక్తులకి ఇదంతా ఆటంకం లేదు, ఈ భౌతిక దేహం ఆటంకం లేదు. అయితే భగవంతుడ ఈ లీలలో ఇంకా ఆత్మీయంగా కావేదానికి, ఇంకా దాంట్లో భగవంతుడు తన భక్తులు అనుభవించే ఒక దివ్య ఆనందము, అది వెరైటీ, ఇంకా ఆనందం ఎక్కువ అయ్యేదానికి భగవంతుడు ఈ విధంగా ఒక రాత్రి అనేది, ఒక పగటి రాత్రిని అని ఒక సృష్టించేది. తర్వాత వీళ్ళు రాత్రి ఫుల్ ఎప్పుడు వస్తుంది, మార్నింగ్ ఎప్పుడు తెల్లారుజాము మరలా మనం కృష్ణుడితో క్రీడించుతాము. సో ఆ ఒక దీంట్లోనే, ఆ స్మరణలోనే, ఆ ఒక దీంట్లోనే ఉంటుంటారు వాళ్ళు. ఎవరు ఈ అంతా ఈ గోపాలు. సో కృష్ణుడు ఇచ్చింది ఒక అవకాశం ఫుల్, ఇది కేవలం బృందావన వాసీలు వాళ్ళకి దొరికింది ఈ ఒక భాగ్యం. భక్తుల్లో చాలా అతి శ్రేష్ఠ భక్తులు బృందావన వాసీలు అంటే అన్ని భక్తులు, ఎంత భక్తులు ఉన్నారు అంత భక్తులు గొప్పవాళ్ళు. అయితే ఆ గొప్ప భక్తుల్లో గొప్ప భక్తులు బృందావన వాసు, ఎవరికి కృష్ణుడితో ఇంత ఒక ఆత్మీయంగా వివరించే వాత్సల్య రస, మాధుర్య రస, సాఖ్య రస, ఈ ఒక భావము ఇది భగవంతుడు వేరే రూపాల్లో వేరే దీంట్లో భగవంతుడు ప్రసాదించాడు. అది కేవలం కృష్ణ రూపంలో కృష్ణ బలరాముడు ఈ దీంట్లో భగవంతుడు ఈ యొక్క వాత్సల్య రసము, ఈ యొక్క దాస్యరసం ఉంది వేరే దీంట్లో, నారాయణుడు, నరసింహ, వరాహ, ఇవంతా అంత రూపాల్లో ఉంది. అయితే ఈ ఒక ఆత్మీయమైన వాత్సల్య భావం కావచ్చు, ఇప్పుడు ఇక్కడ మాట్లాడుతుండే సాఖ్య భావం కావచ్చు, ఇది భగవంతుడు వేరే రూపాల్లో అది లేదది. యమునా తటమున గల వనములో మామిడి, పనస, సీమరేగు, జామ, బత్తాయి, ద్రాక్షి రేగు, తాటిపళ్ళ చెట్లతోనూ మరియు సుగంధ పుష్పములతోనూ నిండిన ఉపవనభరితమై ఉండెను. వనము యమునా నది ఒడ్డున ఉన్నందున సహజంగానే అచ్చట బాతులు, జలపక్షులు, వృక్షశాఖల యందు నెమలులు ఉంచెను. ఆ వృక్షములో పక్షులు, పశువులు అన్నీను పుణ్యజీవులు, భగవానునకు మరియు అతని నిత్య సహచరులకు గోపాల బాలురకు ఆనందమునొసగుట కొరకై వారు దివ్యముగు బృందావన ధామమున జన్మించి ఉండిరి. చిన్నపిల్లవాని వలె స్నేహితులతో ఆడుచునే శ్రీకృష్ణుడు అగాసురుడు, బకాసురుడు, ప్రలంబాసురుడు, గర్దభాసురుడు మొదలుగా పలువురు దానవులను సంహరించారు. బృందావనమున ఒక బాలుని వలె అవతరించినను వాస్తవమునకు అతడు ప్రచ్ఛన్న అగ్నిజ్వాల వలె ఉండెను. చిన్న నిప్పు కణము ఇంధనమును గూడినప్పుడు గొప్ప అగ్నిని రగిలించినట్లు భగవానుడు రందమహారాజు గృహమున శైశవం నుండి ఆ గొప్ప దానవులను దునుమాడి ఉండెను. బృందావన భూమి శ్రీకృష్ణుని బాల్యమునందలి క్రీడాస్థలం నేటికి నిలిచి ఉన్నది. భగవానుడు మన అసంపూర్ణ నయనములకు గోచరించి కన్నను ఆ ప్రదేశమును దర్శించిన వారు ఎవరైనానో అదే ఆధ్యాత్మిక ఆనందమును అనుభవించగలరు. శ్రీకృష్ణుని ఆ స్థలము అతనితో సమానమనియు తత్కారణంగా భక్తులచే అర్చనీయమనియు శ్రీ చైతన్య మహాప్రభు ఉపదేశించిరి. ఆ ఉపదేశము మహాప్రభువుల వారి అనుయాయులచే గౌడీయ వైష్ణవులు విశేషంగా గ్రహింపబడినది. ఆ స్థలము శ్రీకృష్ణునితో ఏకమైనందున ఉద్ధవుడు, విదురుడు వంటి భక్తులు ఆ దేవదేవుని దృగోచరమైనను లేదా కాకుండాను ప్రత్యక్ష సంపర్కమును పొందుటకు ఆ ప్రదేశములను 5000 సంవత్సరముల క్రిందట దర్శించి ఉండిరి. నేటికిని వేలాది మంది కృష్ణ భక్తులు ఆ పవిత్ర బృందావన ప్రదేశములందు చరించుచున్నారు.
వారందరూ భగవద్ధామను చేరుటకే సంసిద్ధులుగా వచ్చున్నారు. సో ఎవరికి ఆ ఒక మహత్వం తెలుసు, ఆమెకి ఎవరికి భగవంతుడు ఆ ఒక అవకాశం కలిగించాడు. సో వాళ్ళు ఇప్పుడు కూడా ఆ దివ్యధామంలో నివసించి వాళ్ళు తయారవుతున్నారు అని శ్రీల ప్రభుపాద చెప్తున్నారు. బాల్యోచితములకు కర్మలను శ్రీకృష్ణ భగవానుడు ప్రదర్శించినప్పుడు కేవలం బృందావన వాసులకే అతడు గోచరించాను. కొన్ని మార్లు అతడు రోధించెను, మరి కొన్ని మార్లు సామాన్య బాలుని వలె నవ్వెను. ఆ విధంగా కావించినప్పుడు అతడు సింహపు పిల్ల వలె కనిపెట్టెను. సో ఇక్కడ చిన్న పిల్లలు ఆ కార్యకలాపాలు తల్లిదండ్రులకి చాలా ఆనందం ఇస్తుంది. సో భగవంతుడు ఆ విధంగా నంద మహారాజు, యశోదామాయి అంతా బృందావన వాసులకి వ్రజజన రంజన, యశోదనందన వ్రజజన రంజన, అంత వ్రజజనలు ప్రతి ఒక్కరు ఎవరెవరు ఉన్నారు వాళ్ళు ప్రతి ఒక్కరికి భగవంతుడు అంత ఆనందం అంత కలిగించేవాడు. నిత్యమైన గోలోకధామంలా లేకుంటే ఇప్పుడు భగవంతుడు అవతరించినప్పుడు ఈ బృందావన ధామంలో కూడా భగవంతుడు ఈ దివ్యలీలను చూపింది. సో ఇక్కడ ఒక ప్రభుపాద చెప్తున్నారు చాలా బాగా, చిన్న పిల్లలు ఏడుస్తుంటారు. సో ఇదేమిటి, ఎంత ఏడుస్తున్నారు, ఇదేం పెద్ద ఒక ఇదైపోయిందేమో, ఏదో ఒక డిజాస్టర్ అయిపోయిందేమో అనిపిస్తుంది వాళ్ళు ఏడ్చేది చూస్తే. అయితే వాళ్ళకి ఏదో కావాల్సి ఉంటుంది, ఒక వస్తువు దొరికిన తక్షణమే త్వరనే వాళ్ళు నవ్వుతారు. సో ఇది ఒక చిన్న పిల్లల ఒక ఇది. సో అది అలాగే శ్రీకృష్ణుడు కూడా చేస్తున్నారు అని ఇక్కడ చెప్తున్నారు భగవంతుడు దివ్య లీలలు. సింహపు పిల్ల ఎలా అంటే అగాసుర బకాసుర అనే వ్యక్తులు అసురులు వచ్చినప్పుడు భగవంతుడు త్వరనే వాళ్ళు వధించుతాడు. త్వరనే భగవంతుడు ఎప్పుడు కూడా దేవాది దేవుడే, పరమ పురుషుడే. భగవంతుడు చిన్న కుమారుడుగా కనిపిస్తాను, చిన్న పిల్లగా ఉంటాను. భగవంతుడే తన దివ్య స్థాయిలో ఉండి ఎప్పుడు ఏం చేయాలి భగవంతుడు అది చేస్తాడు. అందుకే ఇది ఒక ఒక వండర్ఫుల్ కృష్ణ. ఒక అధ్యాయం ఉంది ముందు 10వ స్కంధంలో. వండర్ఫుల్ కృష్ణ, చాలా అద్భుతమైన కృష్ణుడు. సో అంతే వాళ్ళకి ఎవరికి ప్రతిరోజు భగవంతుడు తన స్నేహితులతో పాటు వెళ్తుండ్రి ఇక్కడ బృందావన అరణ్యానికి. ప్రతిరోజు కంసుడు ఎవరైనా ఒక అసురుడు పంపుతా ఉంటాడు ప్రతిరోజు. అది మనకు కొంత మాత్రం మనకి తెలిపించారు భాగవతంలో, నానే అనుకుంటాను అలాగా. సో ఎలాంటి ప్రతిరోజు కూడా ఒక టైప్ చెప్తారు ప్రభుపాద. ప్రతిరోజు అసురుడు వస్తారు, ఎవరైనా ఒకరు అసురుడు వస్తుంటారు. కంసుడు కంటిన్యూస్ గా నా ఒక మృత్యు పురుషుడు ఉన్నాడు బృందావనంలో, వాడిని వధించాలి అని ఒక్కొక్క వ్యక్తిని ప్రేరేపించి పంపేది రోజు కూడా. కృష్ణుడు ప్రతిరోజు ఒక అసురుడిని చంపేది. సో ఇది ఒక బృందావన కృష్ణుడు స్నేహితులు వాళ్ళు చూస్తుంటారు, వాడు ఇంత గొప్ప అసురుడు వచ్చాడు. కృష్ణుడు ఏదో ఒక క్రీడా వస్తువుని దాన్ని దాన్ని ఇచ్చేసినట్లు పీస్ చేశాడు భగవంతుడు. సో అది వాళ్ళ ఇంటికి వెళ్ళి వాళ్ళ తల్లిగారు వాళ్ళ తండ్రి గారితో వాళ్ళు వివరిస్తుంటారు. సో ప్రతిరోజు ఒక అసురుడు వధించే ఒక స్టోరీ. సో ఇది ఈ విధంగా అద్భుతమైన కృష్ణ. సో ఆయన అవుతేనో వాళ్ళు బృందావన వాసులో ఇది దేవాది దేవుడు, ఇది నారాయణుడే, ఇది కృష్ణుడే, వాళ్ళకి ఇది వాళ్ళకి. సో మా కృష్ణ స్పెషల్ ఏమో ఒకటి అద్భుతమైన వ్యక్తి, అద్భుతమైన భగవంతుడు ఇప్పుడు కూడా ఎల్లప్పుడూ వాళ్ళని రక్షిస్తున్నాడు, నారాయణుడు రక్షిస్తున్నాడు. యశోదమాయను అలాగే ఆలోచించుతున్నారు, నందమహారాజు అలాగే ఆలోచిస్తున్నారు. ఇంకా తర్వాత వాళ్ళు ఎక్కువగా భగవంతుడ భక్తి, ఇంకా వాళ్ళు పూజలు చేసేది కావచ్చు, భగవంతుడు నారాయణశీల లేకుంటే భగవంతుని స్మరించేది కావచ్చు. ఈ విధంగా వాళ్ళ ఒక అనుగ్రహం నుండి మనము ఎంత పుణ్యాలు చేసామో, ఎంత భక్తి కార్యాలు చేసామో దాని నుండి మా కృష్ణునికి ఇప్పుడు ఎంత ఒక అసురులు వస్తేనో వాళ్ళ రక్షణ జరుగుతుంది. వాళ్ళు ఆలోగా తెలుస్తుంటారు. వాళ్ళకి శ్రీకృష్ణుడే అన్ని సర్వ దేవాది దేవుడు అన్నిటికీ మూలం అని వాళ్ళకి అవగాహన లేదు. వాళ్ళకి భగవంతుడు ఆ యోగమాయ ప్రభావంతో వాళ్ళకి లేకుంటే ఆ ఆత్మీయ వ్యవహారము రాదు. నా కృష్ణుడు నా ఒక ఇది నా కుమారుడో లేకుంటే నా ఒక రిలేటివ్, నా ఇది బంధువు, ఆ విధంగా అది రాదు. ఆ ఫీలింగ్ వచ్చేదానికి భగవంతుడు యోగమాయ వాళ్ళని అంత గొప్ప భక్తుల్ని వాళ్ళ ఒక బుద్ధి ఆ జ్ఞానంని కప్పబడి వాళ్ళు ఆ విధంగా కృష్ణుడు నావాడు, నాకు చేరే అని వాళ్ళ ఫీలింగ్స్ ఉంటారు. ప్రభుపాద చాలా బాగా చెప్తారు, ప్రతి ఒక్కరూ మనం ఆ ఫీలింగ్ తెచ్చుకోవచ్చు. కృష్ణ ఇన్ ఇస్ మైన్, ఐఎమ్ కృష్ణాస్.
సో ఇది కృష్ణుడితో భగవంతుడితో అది ప్రతి ఒక్కరూ దీన్ని అది ఫీలింగ్ తెచ్చుకోవచ్చు. అది ఐఎమ్ కృష్ణాస్, నేను కృష్ణుడికి చేరేవాడిని, అండ్ కృష్ణుడు నాకు కృష్ణ. సో ప్రతి ఒక్కరు చెప్పవచ్చు. ఇది భౌతికంగా కాదు, అది ఒక వ్యక్తి నా ఇది అని చెప్తే, ఒక వస్తువు నాది అని చెప్తే ఆ వస్తువు తర్వాత ఇంకొకరికి చేరేది కాదు, అది భౌతికంగా. అయితే భగవంతుడు సంపూర్ణ ఆధ్యాత్మికమైన వ్యక్తి. సో భగవంతుడితో ప్రతి ఒక్కరు ఇదేన్ని పొందొచ్చు. అది అది నిజమైన ఇది సిచ్యుయేషన్, మన సన్నివేశం. కృష్ణ ఐఎమ్ కృష్ణ అండ్ కృష్ణ ఇస్ మై, ప్రతి ఒక్కరు ఆ విధంగా మనము అర్హులు కావాలి. గోవులు, గోవత్సములతో వంటి పశువులతో సహా ప్రతి ఒక్కరికి అతడు ప్రాణమై ఉండెను. ఓకే, హరే కృష్ణ. అందరి భక్తులకి